당뇨병이 왜 코골이하고 당뇨병이 무슨 상관이냐? 상관이 있다는 걸로 이제 의학적으로 이제 검증이 됐어요. 이제 이 당뇨하고 코골이의 상관관계를 알려면 이제 그 에너지, 우리 몸이 에너지를 만드는 ATP라고 하는 에너지 대사 과정을 알면 뭐 그렇구나, 쉬운데 이제 바로 매치는 안 되는데, 쉽게 말하면 그러잖아요. 그 산소가 부족해지면 이 뇌에서는 에너지를 만들기 위해서 어떤 상태를 가는 당을 더 혈액 내에 투여를 해버리는 거예요. 몸에 쌓여있던 당을, 혈당을 높여버리는 거죠. 에너지를 만들어야 되니까 지가 부족한 것을 오히려 악화시키는 거죠, 상태를. 그렇지만 뇌는 지금 당장 언발의 오줌누기처럼 지금 당장 부족하니 당을 투여해서라도 내가 필요한 에너지를 만들어내기 위한 그런 생존 본능이죠. 근데 그게 밤새 지속이 된다면, 매일 반복이 된다면 만성적인 당뇨 상태가 걸립니다. 고혈당 상태. 쉽게 말하면 이제 그렇게 이해를 하시면 되겠습니다. 되게 이 수면에 문제가 있으면 엄청난 삶의 문제가 되죠. 그래서 우리가 흡연보다 코골이가 더 해롭다, 이렇게 듣고 보니까 흡연보다 훨씬 더 해로운 거 맞죠? 위험하고. 근데 제가 다이어트 그 만들어가지고 한 일주일 기구 잡았거든요. 예. 잘 맞춰졌는지 이게 자고 있나 나도 뭐 이빨 별로 아픈 것도 없고. 잘 만든다. 잘 만들어진 것 같아요. 그게 바로 기술력입니다. 그런 얘기 있잖아요. 그 카페에 피카소가 앉아있으니까 어떤 이쁜 그 공작 부인이 자기 그림 하나 그려달라고 그랬더니 한 5분 만에 샥샥샥 하고 그려줬어요. 하고 그걸 이제 얼마를 살해하면 될까요? 50만 프랑인가를 달라고 했대요. 그게 우리나라 돈 8천만 원이래요. 미친 거 아니야 이 새끼? 당연히 그러잖아요. 아니 그 몇 분 만에. 피카소잖아, 피카소. 그럴 수가 있나 했더니 아니 5분 만에 그렇게 하고 이건 너무 과하지 않나 했더니 나는 이 그림을 그리기 위해서 40년이 걸렸습니다. 그 하나의 작품이 나오기까지 그 많은 세월이 녹아서 거기에 다 투영되는 5분 안에 거잖아요. 압축이 되는 건데. 그래서 아무 말도 못했었고 돈을 줬대요? 줬는지 안 줬는지 이 얘기 안 나오더라고. 내가 피카소랑 그렇게 수많은 없어. 세월이 축적된 기록은. 그럼 그 노가 그래서 저희가 이번에 4세대 나오잖아요. 지금 4세대요. 지금 그 일부 지금 쓰시고 있는데 기존에 쓰던 사람이 그걸로 바꾸고는 엄청 그렇습니다. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹.